제 마음대로 바꿀 수 있다는 점입니다. 이 옆면은 확실히 약간 골드 느낌이 나기는 나는데 이 뒷면의 색감이 저는 정말 예쁘다고 생각하거든요. 저도 약간 누리끼리형 골드였으면 안 샀을 것 같은데 약간 정말 핑크 한 스푼 떨어뜨렸다는 말이 맞을 것 같아요. 핑크 한 스푼 섞은 골드? 근데 색감이 진하지도 않고 약간 흰기도 많은 골드여서 저는 굉장히 예쁜 것 같아요.